যারা দান করতা না, আমার মুখর কথা না, ফিরিস্তারা বদদোয়া দান করে, বদদোয়া। اللهم آت ممسكا تلفا, যারা দান করতা না, ফিরিস্তাগুন বদদোয়া, এরা সম্পদটা ধ্বংস অই যাক। জনাব গৌসুদ্দিন সাহেব পূর্বপাড়া। সাহাবায়ে কেরামগণ জীবন দিয়েছেন, জীবনকে উৎসর্গ করেছেন। বিশেষ করে আল্লাহর নবীর হাদিস, "المرء مع من أحب"। এক সাহাবী প্রশ্ন করলেন, "يا رسول الله، متى تقوم الساعة, কিয়ামত কখন অইবো?" আল্লাহর নবীরে তিনবার কওয়া অইছে। আল্লাহর নবী রাগ করে, "তুমি কিয়ামতর লাগি কিতা অর্জন করছো?" বলে, "ইয়া রাসূলুল্লাহ, আমার কোনো আমল নাই, আমি আপনারে মহব্বত করি।" ইনা মেশকাত শরীফর, সহিহ মেশকাত শরীফর হাদিস, মেইন মেশকাত শরীফর। সকল সাহাবী অকল, আল্লাহর নবী খুশি অই গেলেন যে, "তুমি আমারে মহব্বত করো, المرء مع من أحب, আমার সাথে তুমি বেহেশতো যাইবে।" হযরত যারা মদিনা শরীফ গেছেন, হযরত আল্লাহর নবীর খান্দাত আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা আনহু। তার আমরা জানি ইতিহাসের মধ্যে হযরত উসমান গনি এক নম্বর দানবীর না। আমার বড় ভাই সুবহানাল্লাহ, দুনিয়ার মধ্যে শ্রেষ্ঠ দানবীর হলো হচ্ছে হযরত আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা আনহু। এবং সূরাতুল শেখ মুতাহার আলী সাহেব মাঝবাড়া 1000 টাকা, আল্লাহ আপনার বান্দা সদকারে কবুল হবে। জি। 10 জন সাহাবীর মহব্বতে 10,000 টাকা কে দিবা, যে আমি আশারে মুবাশশারার মহব্বতে আমি 1000 টাকা দিমু। আমিও শরীক থাকলাম, হযরত আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা আনহুর মহব্বতে আমি 1000 টাকা দিমু, আমার নামে লিখে দিতে 1000 টাকা। আরো নয়জন, হযরত ওমর রাদিয়াল্লাহু তাআলা আনহুর মহব্বতে 1000 টাকা দিবা। যাবো, সময় কম। ভাই, আপনার নাম? জনাব পশ্চিম পাড়ার নিবাসী ইলিয়াস আলী সাহেব 1000 টাকা। আল্লাহ আপনার বান্দার সদকারে কবুল আর মঞ্জুর করুক আল্লাহ। সকলকে আমিন। আর আশারে মুবাশশারার সঙ্গে বেহেশত নসিব, সকলকে আমিন। 3 নম্বর সাহেব হযরত উসমান রাদিয়াল্লাহু তাআলা আনহুর মহব্বতে কে দিবা যে আমি 1000। জনাব খসরু আলী সাহেব ছোট হলিরগাঁও 1000 টাকা দান করবা। আল্লাহ আপনার বান্দার কবুল, সদকারে কবুল আর মঞ্জুর, আশারে মুবাশশারা জান্নাত নসিব। জনাব সেলিম আহমদ, ওমান প্রবাসী, 1000 টাকা হযরত আলী রাদিয়াল্লাহু তাআলা আনহুর মহব্বতে দিবা। 4 নম্বর। 5 নম্বর হযরত আব্দুর রহমান ইবনে আফফান রাদিয়াল্লাহু তাআলা আনহু নামে কে দিবা, 5 নম্বর। আপনার নাম? পশ্চিম পাড়া রুকন সাহেব, রিপন সাহেব, পশ্চিম পাড়া। আশারে মুবাশশারার মহব্বতে 1000 টাকা দিবা, আল্লাহ আপনার কাছে। আচ্ছা, জনাব আমেরিকা প্রবাসী জনাব আব্দুল শহীদ সাহেব 5000 টাকা দান করছেন। আল্লাহ আপনার বান্দা সদকারে কবুল আর মঞ্জুর করুক। আমেরিকা প্রবাসের জীবন আল্লাহ উজ্জ্বল করুক, হায়াতে বরকত দিক। নারায়ে তাকবীর, নারায়ে রিসালাত, নারায়ে রিসালাত। আল্লাহ আপনার বান্দার 5000 টাকার বিনিময়ে লক্ষ লক্ষ টাকার মালিক বানাউক্কা। মা বাপ দুনিয়াত না, মা বাবার কবরে জান্নাতুল ফিরদাউস বানাউক্কা, আমিন। আমরা কয় নম্বর গেছেন আশারে মুবাশশারাত? 6 নম্বর শেষ। 7 নম্বর, 7 নম্বর হযরত আব্দুর রহমান রাদিয়াল্লাহু তাআলা আনহু নামে কে দিবা। জানে আব্দুর রহমান সাহাবী, আশারে মুবাশশারা জান্নাতের সার্টিফিকেট, তার মহব্বতে আমি